ఆ అమ్మాయి ఏం చెప్పేసినా నమ్మేస్తావా అంకుల్ బ్రో? మీరు నమ్మాలంటే నేనేం చేయాలరా చెప్పు. మేము కూడా కొన్ని రోజులు నీతో పాటు ఉంటాం. ఆ అమ్మాయి నిజంగానే నిన్ను లవ్ చేస్తుందో లేదో చూస్తాం. అప్పుడు కూడా 30+ లో పెళ్లి చేసుకోవచ్చని నమ్ముతాం. ఆ. హ్మ్, హ్మ్. మీరే నా ఇన్స్పిరేషన్ అంకుల్ మామ. మీరు చెప్పింది నిజమని వాళ్ళకి చూపించండి. మీరు మా లాంటి వాళ్ళకి గురువు. సరే నేను ఒప్పుకుంటా, కానీ ఒక కండిషన్. కండిషనా? మీరు నన్ను అంకులని పిలవడం మాత్రం మానేయాలి ఆ. ప్లీజ్. ఓకే. ఇక్కడి నుంచి మీరే మా గురువు. రేపు కలుద్దాం. ఏ ఓ, yes. ఇయ్యా.